อีมนขึ้นแล้ว อีมนของขึ้น อีมนขึ้นแล้ว อีมนของขึ้น เอ้ย สบายดีพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดกพ่อแม่พี่น้อง มาเอาแต่เช้าๆ ว่าซั่นซะไป เสียงยังเหี่ยง ยังแหบอยู่พ่อแม่พี่น้อง เนาะ เช้าโพดว่าซั่นซะ น้ำก็บ่ทันได้อาบดอกพ่อแม่พี่น้อง ก็เลยว่ามาอัดคลิปก่อนพ่อแม่พี่น้อง โอ้ แต่ว่าแปรงฟันละเด้ แปรงฟันละ แต่ว่าน้ำบ่ทันได้อาบเนาะก็เนาะ เออ อ่ะ เข้าเรื่องเข้าราวกันเลย มันเป็นจั่งใด กูรู้ละ รู้ละ รู้ละ เออ กูฮู้อยู่ดอกว่ามึงอิจฉาคนอื่น อีโคก เออ คันมึงบ่อิจฉานะ อาการมึงบ่ออกมาฮอดปานนี้ดอกนะ เออ เขาบอกเขาเตือนดีๆ หั่นละ เด่นบุญหัวมึงแล้วนะ เออ ขนาดแม่มึงออกจากแตดแม่มึงมาแท้ๆ นะ แม่มึงยังบ่ได้แนะนำมึงแบบนี้นะ เออ มึงน่ะควรสิมากราบตีนพวกกูนี่นะ เออ เพราะว่าสันดานมึงเนี่ยนะ มันรับหยังก็บ่ได้ดอกเด้อ เออ อันเรื่องประเด็นเก่าๆ คอมเมนต์นั่นคอมเมนต์นี่ เออ เว้าหั่นเว้านี่ ไอ้เรื่องทำดอกทำล่า ทำการทำงาน มึงอย่าสิเอามาอ้างเถาะ สันดานปากหมาของมึงนะ โอเค มันเว้าจั่งซี้นะ มันเป็นจักปีแล้ว ฮะ เออ เพราะว่าพวกสูบ่มีคอนเทนต์สิเล่นนะ เออ ทำงานบ้างเถอะ เออ รายได้มันโน่นนี่นั่น อ้าว รอตั้งแต่รับรายรับรายจ่าย เออ ออกนอกบ้านนี่โอเค เอ้ย เออ เงินเดือนน่ะ 10,000 หมื่นกว่าๆ นี่ เออ ไม่พอยาไส้ว่าซั่น โอ้ย ก็แม่นแล้ว เออ แนวพวกสูสแต็ก แนวมันฟุ่มเฟือยเด้ พวกสูใช้เงินมันฟุ่มเฟือยเด้ เออ มันสิไปพอหาแดกสูวะ เออ เออ อันใดก็อยากได้ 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 เออ เว้ามาเบิด สาธยายมาเบิด อันนี้ก็แพง อันนี้บ่แพง อันนี้ก็แพง บ่แพง เออ เอา เมื่อก่อนคือบอกว่า โอเค ขอตายอยู่นำประเทศไทย หืม เออ กราบอ้อนวอนพี่น้องชาวไทยเอาแท้ว่า คือว่า โอ้ย กูขอเลี้ยงลูกกูเด้ กูขอเลี้ยงลูกกูเด้ ให้กูอยู่เด้ ให้กูอยู่เด้ บัดพอมาคราวนี้สะพัดว่า โอ้ย ประเทศลาวนี่โอเค ดีอย่างหนึ่ง โน่นนี่นั่น ฮะ บ่ อีสันดานหมา อีห่าลืมกำพืช ฮะ เออ แต่ก่อนโอเค ไปอยู่ประเทศไทยก็ว่าของลาวอยู่บ่ดี บัดพอมาอยู่ประเทศลาวสะพัดว่า เออ ของไทยเนี่ยโอเค อันนั้นก็แพง อันนี้ก็แพง เงินเดือนบ่พอแดก ก็ย้อนว่าสูขี้คร้านตั๊ว แม่นบ่ล่ะ เออ มึงสาธยายมาหาโคตรแม่โคตรพ่อมึงติ ฮะ เออ ทำคลิปออกมาไม่มียอดเอินเหรอ ว้าย นับภาษาโอเค เออ หมาโยนขี้ใส่ปากให้แล้วโอเค งาบกับเขาเลยเนาะ เออ แนวของหมามันเคยกินขี้เด้ พ่อแม่พี่น้องเอ้ย เออ จั่งใดมันก็ต้องได้รับเอาเนาะ เออ เว้าออกมาแล้ว เออ มีคนเนี่ยนะ คนฮักคนแพงกู มีคนเว้า มีคนว่านำกู มีคนโอนเงินให้กูสแต็กแล้วย่องกับว่าดี บัดยามที่ว่าโอเค เขาบ่โอนเงินให้ ว้าย เป็นจั่งใดล่ะ ฮะ เออ เอาเขามาด่าคือหมูคือหมานี่ เอ้ย ส่ำกับว่า FC นะ โอเค สิไปสะออนมอนใจหยังกับมึง เออ นับภาษายูทูบเบอร์ตกอับ อ่ะ สิ้นเนื้อประดาตัวเพราะปาก ฮะ เออ จากจุดที่สูงๆ โอเค ลงมาต่ำๆ นะ เป็นจั่งใดล่ะ ฮะ เมื่อก่อนเคยดูถูกคนอื่นไว้บ่แม่นติ เออ ดูถูกคนนั่น ดูถูกนี่เก่งก็โอเค เนี่ย สันดานของพวกสู เออ ยืนหนึ่งอันเรื่องดูถูกคนน่ะ แม่นของครอบครัวพวกมึง นะ มักหลาย มักดูถูกคนน่ะ บัดพอแต่ว่าพวกกูได้ดูถูกคืนแล้วเป็นยังไงอะ เออ เอ้ย รับบ่ได้ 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 ว่าซั่นซะ โอ้ย จะเป็นกูสะใจเด้ กูเห็นหมาเดือนเก้า เออ กูเห็นหมาขี้ข้า กูเห็นอีขี้ทุกข์มันดิ้นพรับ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  เออ การงานบ่เฮ็ดบ่ทำ นอกจากโอเค จับแต่กล้อง เออ เว้าแล้วบอกว่ากูบ่เป็นหนังสือ เออ คันบ่เป็นหนังสือ มึงคือบ่เจียมกะลาหัวมึงล่ะ ฮะ กูเห็นคนอื่นบัดเวลาที่ว่าเขาเจ้าบ่มีความรู้น่ะ เขาเจ้าคือว่าถ่อมเนื้อถ่อมตัวดีแท้ เขาเจ้าบ่แม่นว่าโอเคสิมากร่าง บ่แม่นสิมายิงยโสโอหังใส่คนอื่น เออ ทำตัวเหมือนที่ว่าโอเค รู้ไปทุกสิ่งทุกอย่าง โน่นนี่นั่น บัดพอเอามาคราวนี้ ว้าย เบิดปัญญาตอบคำถาม FC เออ จะต้องได้ออกมาชี้แจง เออ หางานให้ผัวกูได้เว้ย เออ เอาแล้วแต่หัวปอดมึงแล้ว เออ มันสิไปหางานให้หยัง มันก็เกาะมึงแดกซุมื้ออยู่หั่นติ ฮะ เออ ใครจะไปหางานให้พวกสู หางานให้พวกสู เฮ็ดหั่นเฮ็ดนี่กับพวกสูมันน่ะ มันก็บ่ดีขึ้นดอก เพราะว่าพวกสูมันขี้คร้านนะ สันดานของพวกสู โอเค มันชอบแว้งกัดคน เออ สันดานของพวกสูน่ะมันเลี้ยงบ่เซื่องนะ เออ เลี้ยงหมายังดีกว่าเลี้ยงพวกมึง ครอบครัวพวกมึง ฮะ วันนี้น่ะพวกสูมาเว้าดี มื้อนี้พวกสูเว้าดี มื้อหน้ามาพวกสูโอเคเอาแล้ว นินทาลับหลังละ นะ เออ โดยเฉพาะแม่นผู้ใหญ่ใจดี ว้าย เออ หนังหน้าคือกันกับมึงกันว่า ว้าย เออ นะ บ่มีปัญญาดอกว่าสิหาเงินหาคำได้คือบ้านคือเมืองเขา นอกจากออกมานั่งด่าแวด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  เออ นอกจากออกมานั่งสแต็ก เอ้ย นั่งสแต็กก็บ่มีคนเบิ่ง ต้องได้เอาดราม่าเข้ามาแล้วก็มานั่งด่าแวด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  อย่าใส่มึงซื่อๆ ฮะ เออ คุณงามความดีของมึงมันบ่มีดอก กูสิบอกมึงให้ ไม่ใช่แบบว่าโอเค เมื่อก่อนกูมีบ้านหลังใหญ่ พวกมึงก็ยังด่ากู พวกมึงว่ากู เอา พวกกูซังปากมึงอะ เป็นหยัง ฮะ มันเป็นหยัง มันเป็นหยัง พวกกูอยากเว้านะ พวกกูก็มีปากคือกันนะ หลายปากก็บ่คือเท่าปากเดียวเด้ นะ ปากเดียวว่าซั่นเลย กัดเอาแท้ กัดเอาว่า กัดไปกัดมา สุดท้ายมาเป็นจั่งใด ว้าย เสียเงินเพราะปาก หาเลี้ยงแมงดาเด้ หาเลี้ยงผู้ชาย มีหนำซ้ำ โอเค มีลูกปัญญาอ่อนอีก เอ้ย โยกเยก โยกเยก ว้าย เป็นจั่งใดล่ะสภาพ อีตัวเวรตัวกรรมมึงน่ะ เห็นบ่ มันฮ้องกรี๊ดกรี๊ด อีตัวเวรตัวกรรม เห็นบ่ มาใช้เวรใช้กรรมกันกับมึงน่ะ ฮะ นั่นล่ะ เว้าแต่ลูกคนอื่น เว้าแต่ครอบครัวคนอื่น เว้าแต่ด่าพ่อด่าแม่คนอื่น ด่าโคตรเหง้าสักกะหลาด แนมเบิ่งโคตรเหง้าสักกะหลาดมึงแด่ พอแต่ว่าโงคอขึ้นได้ด้วย ยิงพะหยองจองหอง มีหนำซ้ำนะ โอเค ยังเว้าดูถูกคนอื่น บัดพอบ่มีมาแล้ว ว้าย ฟาดงวงฟาดงา อีซาดหมา อีส้นตีน อย่าสู่เว้าจะมาตุบาดอกว่า คันว่าโอเค สูรวยกว่ากูนะ กูสิไปยอตีนใส่มึงเด้อเอ้ย คันมึงพึ่งนี่ คันว่าพวกกูเนี่ยมีเงิน 100 ล้าน โน่นนี่นั่น กูสิไปกราบ ว้าย กูสิให้มึงไปกราบ มากราบตีนกูอีหยัง ฮะ กูบ่แม่นพระอิฐพระปูน มึงบ่จำเป็นบ่ต้องมากราบพวกกูดอก แต่ว่าโอเค มึงก็สมควรสิขอบใจพวกกูนะ เพราะว่าทุกวันนี้น่ะ มึงมีรายได้น่ะนะ ข้าวสารกอกหม้อก็บ่แม่นช่องจอมืดจอดำนี่ติ บ่ ฮะ อีสารเลว อีทรพี อีจัญไร ฮะ แต่ละมื้อแต่ละเว็นแต่ละเดย์ ว้าย เว้าหยังออกมาก็ว่าซั่น เว้าคือว่าตัวเองเนี่ยมีหลายกว่าคนอื่น บัดเบิ่งแล้วว่าซั่น หาขี้สิจี่ก็บ่มี ไปเกาะแม่แดก นะ มีหนำซ้ำ โอเค ยังซ้ำนำความเดือดร้อนหาเข้าครอบครัว เว้าแล้วบอกว่าแม่กู แม่กู แม่กู เฮือนมูลกู เฮือนมูลกู ที่แท้น่ะพอตายละ ที่แท้น่ะ ว้าย อยากให้อีหมอนะ โอเค ขายหอเอียงพุ้นตั๊ว ความคิดของมึงน่ะ นะ นะ กิกกิกกิกกิ โอเค บ่มีเงินสิสแต็กก็ไปซอกหายืมมา ยืมบ่ได้แล้วก็โอเค ใช้มั่งไม่ใช้มั่ง นะ เหนียวหนี้บ่อยากใช้บ่อยากจ่าย เอ้ย ซุมื้อนี้เป็นจั่งใด ฮะ ไปหน้ามาหลังก็บ่ได้ ไปหน้ามาหลังก็บ่สะดวก มีแต่คนเว้า มีแต่คนว่าให้ โอ้ กูสมพื้น สมพื้นมึงคักเนาะ สมพื้นมึงคัก เมื่อก่อนเนี่ยโอเค ขอทานได้เด้ แต่ว่ามาคราวนี้ขอทานบ่ได้ก็เลยฟาดงวงฟาดงา สูสิโอนละโอนให้กูเด้อ ว่าซั่นเด้ ไปเวลาโอนไปแล้วได้บาดนี้ พวกมึงมันหน้าโง่ พวกมึงนะ โอเค โอนให้กูเอง เงินของมึงอยู่ในกระเป๋าของพวกสู กูบ่ได้ไปจกเอาเอง พวกมึงให้กูเอง พวกมึงให้กูด้วยความเสน่หา คันอยากได้แล้วไปขี้ กู พูดกูกินแล้วขี้ออกไปแล้ว ว่าซั่น เป็นจั่งใดล่ะ ได้อยู่ได้กินได้สแต็กแดกหาได้แต่ของดีๆ พอมาถึงจุดอิ่มตัวว่าซั่นซะ บ่มีแดกก็ว่าโลด นะ บ่ซั่นโอเค มึงบ่เอาข้าวเหนียวดอก โอเค จ้ำแจ่วแปะ แปะ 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 ซุมื้อนี้ดอก น้ำยา น้ำตานะ ก็แค่ว่าอยากหยดลงมาพอตายเลย อยากให้พวกกูเห็น อักกั้นใจไว้ โอ้ กูสะใจโว้ย มึงสมใจเจ้าแล้วบ่ แงบ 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 กูสิเอาคำเว้าแม่มึงมา นะ มาตอกย้ำอันสมองมา มึงใส่ใจมึงอีสัตว์ซัว เป็นจั่งใด คันว่าเว้าออกมานี่ โอ้ย หางานให้กูแด่ โอ้ย เอา สูก็เว้าออกมาเอง บ่แม่นติว่าสูเฮ็ดยูทูบมันคืองานหลักของพวกสู พวกสูก็รองรับเอาไปติ พวกสูก็รับเอาไปติ สูภูมิใจนักบ่ใช่เหรอ ฮะ ภูมิใจนัก โอเค เป็นยูทูบเบอร์ จะได้เด่นได้โด่งได้ดัง รายได้จะได้มีเข้ามาโน่นนี่นั่น เมื่อก่อน โอ้ย เอาแม่ออกมาด่า โอเค ได้เจ็ดหลัก มาคราวนี้เป็นยังไงคะ เดี๋ยวสักหน่อยหนึ่ง โอเค มันก็สิบ่เหลือจักหลัก โอ้ กูอยากหัวเด้ กูอยากหัวเด้ พ่อแม่พี่น้อง ชาวลาว ชาวไทยเด้อ ข้อยเว้าแต่กับอีคางคกเด้อ เว้ากูเด้อ สภาพหนังหน้า โอเค เบิ่งบ่ได้เลย อียักษ์ขโมยขี้ อีห่าขี้ฮ้าย ฮะ อีห่าเตี้ย อีมะขามข้อเดียว พวกครอบครัวพวกมึงน่ะคือซัวปานกันนั่นล่ะนะ รอท่าแต่ยอดโอน คันบ่มีผู้ใดโอเคซื้อให้พวกสูสแต็กฟรีนะ พวกสูจะค่อยฮ้องว่าดี บัดเวลาสูได้สแต็กแล้วสูก็เว้ากับเขาดี บัดเวลาพวกสูบ่ได้สแต็ก สูก็ด่าคือหมูคือหมา พวกสันดานหมา พวกหมาเลี้ยงบ่เชื่อง ก็คือพวกมึงนี่ล่ะเนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง เอา ผิดพลาดประการใดขอโทษขออภัยมาหลายๆ แล้วจะค่อยพ้อกันคลิปหน้าเด้อ โอเค บ๊ายบาย